장터의 공기가 한 톤 내려앉았다. 먼지가 장정길의 발목을 타고 천천히 올라붙었다. 노점의 저울추가 미세하게 떨렸다. 백성의 장터는 누구의 것이 아니다. 억지를 부려 강탈하는 자. 거기서 물러나라. 관우의 낮은 목소리가 먼지의 결을 눌렀다. 장비가 어깨를 들었다. 말콧뚜레가 짧게 삐걱였다. 이게 어디서 굴러먹다 온 뼈다구냐. 어디서 큰 소리야. 관우가 반보 나섰다. 발끝은 돌길의 틈을 고르게 밟았다. 난 관우, 자는 온장. 의를 지키러 왔다. 청룡 언얼도가 은빛 척추를 세우며 천천히 솟았다. 발은 어깨너비, 왼발 반보 앞. 손목을 잠그자 반월의 괴가 조용히 열렸다. 쾅! 첫 타가 땅을 눌러 베었다. 둘째. 칼끝이 반원을 그어 장비 발치의 그림자를 스쳤다. 셋째. 회수와 동시에 어깨 반치를 틀어 당겨배기. 장비의 어깨깃이 미세하게 떨렸다. 왕비가 이를 드러내 웃었다. 입술 사이로 거친 숨이 흘렀다. 흥미롭군. 남의 장터에 끼어들어 칼을 겨누? 내 이름은 장비다. 이 탁군에서 개도 날 비켜간다. 관우의 눈빛엔 파문이 없었다. 손목만 낮게 긴장을 더했다. 좋은 말로 할 때 시장 질서대로 해라. 그럼 아무도 다치지 않는다. 그는 떠돌이 무인이었다. 장세평이 힘으로 질서를 고치겠다며 불러들인 사내. 귀족도 무사도 아닌 삶. 칼로 밥을 이는 업이 그를 이 싸움으로 끌어왔다. 부끄럽지 않다. 귀족도 돈도 없는 내게 성공을 위해선 명예뿐이다. 짧은 생각이 핏줄처럼 이마에 스쳤다. 방귀가 말에서 천천히 내렸다. 발굽이 먼지를 깨웠다. 허리춤에서 장팔 사무가 번개처럼 뻗었다. 기가 차는구나. 어디 한번 보자 이놈. 딱 대라. 공기가 한 겹 접히며 가장자리가 울었다. 불꽃이 처마 아래로 비처럼 흩어졌다. 발끝이 반뼘씩 앞으로, 또 앞으로, 두 합, 세 합, 팔과 팔이 맞물려 각을 바꿨다. 칼과 창이 꼬리를 바꾸며 어지럽게 맞부딪혔다. 관우는 숨을 낮게 고정했다. 손목은 잠그고 어깨는 잠깐 열어 비껴치기, 눌러배기, 사선 눌러밀기로 각을 갈았다. 장비는 폭풍 같았다. 으르렁거리는 호흡과 들끓는 힘이 창대를 타고 번졌다. 좀 치네. 너야말로 제법이다. 다치지 말고 물러서라. 칼끝이 지나간 자리엔 바람마저 갈라져 조용한 홈이 남았다. 창끝이 돌길을 스칠 때마다 대지가 낮게 응답했다. 먼지가 얇은 고리를 그렸다. 장터의 웅성임이 저 멀리로 밀려났다. 장사치들의 모굴대가 한꺼번에 들썩였다. 장비가 숨을 훅 뿜으며 다가찼다. 간만이다 이런 놈. 관우가 담담히 받았다. 더 이상 인정을 두지 않겠다. 물러서라. 난 의의를 지킬 뿐. 장비의 발이 돌길을 굴렸다. 창을 비틀어 눌러 밀었다. 관우는 칼등으로 비껴냈다. 칼등이 한 번, 두 번,
짧게 떨리고 곧 고요를 되찾았다. 이런 미친 자쓰기. 의하면 장비고 무하면 장비다. 니놈 버릇을 고쳐주마. 그런 놈이 시장을 니 맘대로 해. 먼지가 장터에 숨을 휘몰아쳤다. 햇빛이 잠깐 주춤했고 그림자들이 짧게 떨렸다. 창대가 허공을 그을 때마다 공기의 결이 갈라졌다. 장비의 이마에 핏줄이 솟았다. 땀이 턱수염을 타고 떨어졌다. 관우는 말이 없었다. 눈은 끝내 흔들리지 않고 장비의 중심만 노렸다. 훌륭한 움직임이다. 허나 내겐 안 된다. 물러서라. 이놈이 힘이 다 된 모양이구나. 아까부터 물러서라 하네. 난 힘이 넘친다. 철과 철이 다시 포개졌다. 붙고 떨어질 때마다 사람들 손등에 핏기가 가셨다. 먼지가 무릎께까지 올라왔다. 장비가 웃었다. 아, 까비. 간발이었다. 창끝이 관우의 관자 너머로 스치고 지나갔다. 관우가 목을 아주 조금 틀었다. 웃기지 마라. 한 끗 차이로 피한 거다. 그때 백성의 숨이 얇아졌다. 누군가 시장 끝을 향해 달려왔다. 발자국마다 먼지가 짧게 솟았다. 산불이 산의 표면을 미세하게 흔들었다. 방 안의 기름 냄새가 낮게 깔렸다. 형님, 큰일 났습니다. 소삼이 문을 벌컥 열었다. 장비 형님이 얼굴 붉은 사내와 맞붙었습니다. 100합이 넘도록 싸웠으나 둘 다 지친 기색이 없습니다. 유비가 잔을 조용히 내려놓았다. 눈빛이 방의 정서를 밀어내고 나를 세웠다. 물음은 짧았다. 뭐라? 도포자락을 손바닥으로 매만져 주름을 폈다. 얼굴선은 유순했으나 그 안쪽엔 담금질 든 쇠의 결이 드러났다. 학자의 숨과 무장의 기계가 한 몸에 서려 있었다. 허리에 검은 없어도 발걸음엔 칼의 무게가 묻어났다. 유비는 탁군 건달 연합의 우두머리였다. 장비라는 무거운 검을 쥔 이상 대적할 자가 없다고 굳게 믿었다. 그런데 믿고 있던 장비가 밀린다. 유비는 숨을 고르고 낮게 명했다. 이런 재물도 관직도 없는 내게 탁군 시장마저 뺏기게 생겼구나. 안 된다. 모두 모으라. 탁군 시장마저 없으면 난 뭐라고 산단 말이냐. 방의 공기가 한 번 더 가라앉았다. 등불 심지가 짧게 울었다. 장터로 돌아오면 칼과 창은 여전히 맞물려 있었다. 101번째 숨이 동시에 멎었다. 퍽! 관우의 칼끝이 장비의 어깨깃을 스치고 지나갔다. 허공에서 실 한 올이 떠올라 빛을 받았다. 텅! 장비의 창끝이 관우의 발끝을 훑다 돌바닥에 박혔다. 돌이 낮게 비명을 냈다. 장비가 이를 갈았다. 끝장을 보자. 관우의 눈은 차갑게 가라앉았다. 난 아직 반도 힘을 안 썼다. 먼지가 허리깨로 일렁였다. 두 사람의 호흡이 서로의 목을대를 스쳤다. 그때 저편 골목 끝이 검게 출렁였다. 사람들의 시선이 한꺼번에 돌아갔다. 발소리, 다다다 질서가 움직였다.
유비의 그림자가 장터로 길어지기 시작했다. 말발굽 소리가 코앞에서 멎었다. 장비가 말머리를 확 돌리며 성을 돋웠다. 형님, 이 얼굴 붉은 놈이 우리 구역을 넘봅니다. 내가 요절을 내겠습니다. 잠시만 기다려 주십시오. 고삐를 짧게 당기자 콧김이 하얗게 흩어졌다. 관우의 눈동자가 그쪽으로 스쳤다. 장비가 형님이라 부른 사내 장터 입구에 조용히 서 있었다. 키는 그저 그렇고 몸도 왜소해 보였으나 공기가 묘하게 그를 비켜갔다. 발끝의 먼지조차 그 곁을 스치며 속도를 늦췄다. 저 사내가 우두머리인가. 관우가 한 걸음 나섰다. 목소리는 낮고 맑았다. 너희들이 벼슬아치도 아니고 어찌 장터를 니놈들이 독점하느냐. 나 관운장 의로 사는 구인이다. 이 시장을 망치는 자들 의를 세우러 왔다. 칼끝이 아주 조금 들리자 바람이 그 궤를 따라 얇게 울었다. 길이 잠깐 고요해졌다. 무인에게 의인은 피보다 깊고 목숨보다 무거운 맹세였다. 그 또한 돈이 궁해에 이 판에 뛰어들었으나 명분만은 스스로 세우고 싶었다. 그 순간은 칼보다 먼저 그의 기준이 내려앉고 있음을 말해주고 있었다. 유비는 한눈에 알아봤다. 저자는 날 망치러 온 자가 아니다. 내게 온 보물이다. 가져야겠다. 내 것이다. 유비가 나섰다. 발 뒤꿈치가 돌기를 살짝 눌렀다. 그대 말이 옳소이다. 나는 유비, 자는 현덕이요. 실례가 안 된다면 성함을 여쭐 수 있겠소? 음성은 부드럽고 정중했으나 안쪽엔 흔들림이 없었다. 따스한 눈빛이 곧장 꿰뚫었다. 관우의 손에 힘이 잠시 풀렸다. 입술이 아주 가늘게 움직였다. 내 이름은 관우. 자는 운장이라 하오. 흔들림 없는 눈길로 유비의 눈을 받았다. 유비가 미소를 넓혔다. 관우공, 그대 같은 호거를 뵈니 가슴이 벅차오. 장비 이 친구가 성정이 급한 탓이지 의를 모르는 사내는 아니오. 그러니 힘은 거두고 술 한잔으로 풀어봅시다. 어찌 생각하시오? 관우는 말 대신 허리를 낮춰 예를 보였다. 굽히는 듯하되 꺾이지 않는 태도. 강자 앞에서 움츠리지 않고 약자 앞에서 오만하지 않는 결. 손목이 낮게 돌아가자 칼날이 제 집으로 미끄러졌다. 장비가 이를 갈았다. 형님, 잠시만 기다리시오. 내가 저놈의 목을 어허, 이놈아. 유비의 꾸지람이 번개처럼 튀었다. 무턱대고 칼만 드는 것이 무인의 길이더냐. 장비는 흠칫 고개를 숙였다. 그게 아니고요. 유비가 웃으며 관우의 어깨를 가볍게 툭 쳤다. 관우공, 근처에 객잔이 있소. 말도 많고 탈도 많은 세상. 술 한 잔이면 풀릴 인연도 많다 하지 않소. 눈빛이 초대처럼 따뜻하게 번졌다. 세 남자가 천천히 골목 끝을 향해 걸었다. 발자국이 먼지 위에 나란히 찍혔다가 바람에 가늘게 지워졌다. 그들이 함께 내디딘 그 첫걸음. 훗날 천하를 뒤흔들 맹세의 서국이 조용히 열리고 있음을 예고하고 있었다. 등불이 한 톤 밝아졌다. 잔의 수면이 조용히 떨렸다. 방금 전까지 칼끝으로 서로의 숨을 겨누던 두 사내는
말없이 잔을 기울였다. 몸남김 소리만 탁자 위를 둥글게 맴돌다 가라앉았다. 유비가 천천히 술을 채웠다. 손목은 절제되어 있었고 눈가엔 오래 묵힌 기다림이 번졌다. 형님들, 술 한 잔 더 하시지요. 관우가 눈을 한번 내리감고 잔을 받았다. 장비는 벌떡 일어나 잔을 높이 들었다. 이 객잔술은 다 가져오시오. 술만 먹으면 기분이 좋아지는 장비였다. 초승달 모양 잔이 연거푸 비웠다. 관우가 조심스레 물었다. 유비공은 장비와 형제 되시오? 그런 건 아니외다. 장비가 왈가닥이어도 탁군에선 유지요. 그러니 시장 상인들과 마찰이 있던 것입니다. 장비가 껄껄 웃었다. 난 그냥 유비 형님이 좋아서 따라다니는 거요. 난 그냥 유비 형님이 좋소이다. 유비가 은근히 웃으며 얘기했다. 오늘 귀한 인연을 만났습니다. 지난 일은 잊고 우리 동무가 되는 건 어떻소? 관우가 낮게 응했다. 고마운 말씀입니다. 어찌 보면 시장의 불청객인절 이리도 따뜻이 품어주니 관우. 이 정을 잊지 않겠습니다. 장비가 잔을 쾅 부딪혔다. 좋소. 자, 우리 술이나 실컷 마십시다. 이런 말세. 돈이 없으면 관리도 못 되고 돈이 있어도 연줄이 없으면 출세도 못하는 세상. 차라리 남자를 버리고 십상시 밑으로 기어 들어가는 게 빠른 세상이요. 이런 세상. 난 술로 버팁니다. 세 사람이 무릎을 반걸음 가까이 당겼다. 잔을 맞댔다. 장비가 취했구나. 자, 마시자. 유비가 말했다. 좋소이다, 이 탁한 세상. 술로 잊읍시다. 관우가 뒤따랐다. 오늘 집에 갈 생각들 마시오. 2차, 3차는 내가 쏩니다. 장비가 호탕하게 소리쳤다. 잔벽이 스치고 짧은 고요 뒤에 새쌍의 눈빛이 마주탔다. 칼로는 만들 수 없는 온기가 오갔다. 그 밤 세 사람은 웃음과 배려, 한마디에 체면 세워주기로 칼보다 먼저 서로를 얻었다. 피보다 진하고 목숨보다 무거운 의의 맹세가 따뜻한 술김 사이로 조용히 피어올랐다.